อขึ้นยันบาดนี้ ยันเป็นยันเนาะเฮ้ย จักรมันเงียบได้พี่น้อง เงียบกว่าจักรอันนั้น จักรอันนี้ ป๊าด เครื่องใหญ่ขนาดเนาะพี่น้อง ของแท้ แต่ยังมึงมันเป็นหยัง คันเปิดมันสิอันนั้นบ่ มันสิแบบ มันสิโฟดขึ้นมาบ่ เออ มันปิด ปิดแล้ว กูอยู่ เฮ็ดคือมันสิแตกแฮงนี่เฮ้ย โอ้ย โอ้ย หัวมือ เห็นบ่ล่ะ คันกูหา คันว่ามันพูดมาก กูเก่า กูอยู่ละจ้า นี่เดือนจับต้องโจนี่นั่น พัดไปอยู่ซุมื้อนะ พันสองพันบาท แม่นบ่ คือปืนมันคือเป็นฮูเป็นโพรงอยู่ ลุ้นเลย เออ อย่าบิดเด้อ ตัวยังต้องหัว ถอดกดเนาะ มันจริงเหรอ คันส่วนอันสิบ่เต็มหม้อบ่เฮ้ย สิ กองมันใหญ่มันนี่ ปลาที่เด็ด คนมื้อแรกมันจั่งสิคนเนาะ เพื่อคนเบิดนี่ สบายดีพี่น้อง กราบทักทายสบายดี สวัสดี เอฟซี สู่ผู้สู่คนเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอันอินดี้ มื้อนี้พี่น้องว่าสิไปพ่นข้าวซอยไอ้ดอนเนาะ แต่ว่าบอกแล้วว่าสิไปประมาณ 5 โมง 6 โมง ตอนนี้ 8 โมงแล้วพี่น้อง ก็ว่าสิ 8 โมงเหรอบ่ ตื่นสวยพี่น้องเอ้ย เมื่อคืนนี่ก็นอนเดิกแน่ ว่าสิลุกแต่เช้าหั่นแหละพี่น้อง ตั้งโมงปลุกอยู่แต่บ่ตื่น ข้าวสี่กองเนาะ 4 ล้าน แล้วละบ่กองหนึ่ง คันพ่นแต่เช้าคือสิแล้วละบ่จัก ไปพี่น้อง เดี๋ยวเฮาสิเดินทางไปเนาะ ไปนาใน ไปหาพ่นข้าวซอยไอ้ดอน บ่าวสุกสิบ่ไปละบ่ ไป เดี๋ยวเฮาแวะเติมน้ำมันก่อน พี่น้อง ตอนนี้เฮาเดินทางมาฮอดนาไอ้ดอนแล้วเนาะ เขาเจ้าพ่นไปได้กองหนึ่งแล้วพี่น้องเอ้ย เฮาหากลับมา ข้อยว่าสิมาตั้งแต่เช้า ผู้ตื่นสวย ว่าสิมาแต่ 5 โมง แต่ตื่นสวย เอาไก่ไอ้ดอนไว้ จอบเลยนะแม่ ให้มันแบกนี่ หากลับมา ปลา ปลาคือสิหลุดนะ มันสิหลุดเด้อนะฮะ มันจอบนะ มัดใหม่ก่อน เออ เอาตัวนี้ก็ได้ ได้บ่วะ โอ้ ไปเนี่ย เบิดกำลังใจเด้ ไป ไป เฮ้ย บ่มีกำลังใจเด้ เฮ้ย มานั่งให้แนมเบิ่ง มานั่งให้แนมเบิ่งก็พอบ่ ไหวยังไง ไหวไหมฮะ คนคือหน่อยแท้สู พูดว่ากันเต็มเลย บ่ เออ ใครอยู่ซะ เมื่อยนำแบกข้าวนี่แหละ สามกองพุ้นเนาะพี่น้อง ไป ไป ไปหั่นแหละ ถ่ายคลิปไปหนึ่ง พี่น้องเอ้ย ข้าวบ่าวดอนเนาะ สามกอง คนก็บ่หลายปานใด เดี๋ยวมาถ่าเบิ่งพี่น้อง บ่าวดอนสิได้จักสอบ ข้าวสามกองเนาะ บ่ขึ้นไปยูนบ่ ไปให้เขายูนบ่ ละจักกล่องเลย โอ้ เหมือนมันน่าจะ 5 โมง เปิดปากว่าก่อนเนาะ 5 โมงกูตื่นได้นะ ตีเดียวก็ไม่เลยนี่ มามี มามี นี่ 5 โมง ได้จักสอบละกล่องหนึ่ง 5 โมง เนี่ย 80 ได้ 87 ป้า 80 สอบ มีอยู่ 300 ปลายสอบเนาะ สิจะเมื่อยเนาะ เมื่อย เมื่อย แบกเมื่อยเนาะ แบกเลย แบกพี่น้องเอ้ย ต้องมีคนมาเพิ่มอีกจักห้าคน มาซอยกันแบก เอาเบิดบ้านก็ได้ แถวแค่ แถวแค่ เออ น้ำก่อนเนี่ย ไปพี่น้อง เดี๋ยวมาถ่าเบิ่งเนาะ ว่าสิได้จักสอบ เดี๋ยวเฮาสิขนข้าวซอยอ้ายดอน ออกแรงดีเนาะ พี่น้อง อันนี้ข้าวที่พ่นได้ไปกล่องหนึ่งเนาะ 80 สอบพี่น้อง เบิ่งดิ พ่นแล้วเฮาต้องแบกข้ามอันนั้นมาเนาะพี่น้อง นี่ดิ ก็คือแบกข้ามขัวใหม่ คันสิเอารถข้ามมันข้ามบ่ได้พี่น้อง น้ำห้วยมันหลายเนาะ มันยาก บางปีแต่ละปีอ้ายดอนก็เฮ็ดจั่งซั้นแหละ เอารถแก่เอา แต่ว่าปีนี้แบกข้ามเอาเนาะ แบกข้ามมาจักหน่อยนี่เด้ ก็เอาใส่รถ ตัวนี้ 80 กล่องทำอิดได้ 80 ปลายสอบพี่น้อง เบิ่งดิ ป๊า ข้าวอ้ายดอนนี่ได้ประมาณ 300 พุ้นแหละปีนี้ 300 ปลาย ทีมก็ค่อยอยู่ระหว่างมันอันนะ ปากมันหลุด หลุดเลยเนาะ สอบหนึ่ง นี่เด้พี่น้อง ข้ามขัวตัวนี้แหละ แบกข้าม ฮ่า เฮ้ย ลึกเนาะเฮ้ย เออ ไปอยู่คืออันน่ะ โอ้ ของแท้เว้ย เอาตั้งหัวโลดเฮ็ด พี่น้องเอ้ย รถอ้ายดอนคือสิพ่นไว้เนาะ แบก แบก ซิวแบก หนักกว่ากระสอบอันนั้น หนักกว่ากระสอบอยู่หน้าน้อยๆ อีกบ่จ๊ะ ป้า พี่น้อง ตอนนี้ก็แล้วไปอีกแล้ว กองที่สองเนาะ กองนี้ได้ครึ่งพี่น้อง ย้ายมาพ่นกองนี้ก่อน เพราะว่ามันลมเด้ แล้วไปอีกกองที่สองพี่น้อง เหลืออีกกองหนึ่งกับครึ่งเนาะ ได้ประมาณ 200 สอบนี่แหละพี่น้อง ตอนนี้ก็ อู้ พี่น้อง น้องปอขึ้นยันไปดิ ยัดเป็นยัดเนาะเฮ้ย คนโยนนี่โย บ่ทันนะ จักรมันเงียบได้พี่น้อง เงียบกว่าจักรอันนั้น จักรอันนี้ ป๊าด เครื่องใหญ่ขนาดเนาะพี่น้อง ของแท้ เดี๋ยวแล้วนี่ก็สิพักไว้ก่อนเนาะพี่น้อง อ้ายดอนนะ พักเที่ยงก่อน เหลืออีกสองซอง แล้วไวอยู่ดอก คนมันหลายเนาะ เครื่องสองกองพี่น้อง กองบักใหญ่มันนี่ ฮะ เสียงมันเบาๆ พี่น้อง เสียงมันดังค่อย จักรตัวนี้นะ เหลือแต่ตัวนี้พี่น้อง เหลือแต่เอานี่ขึ้น เดี๋ยวจะนอนสิพาไปเบิ่งว่าเขาได้หลายส่ำใดแหละ ทางนี้ก็หายเขาแล้วพี่น้อง ว้าว โอ้ย โอ้ย บ่าวเอ โอ้ ทีมงานเฮาเป็นจะได้เฮ้ย หมอนี่ เมื่อยเติบอยู่เนาะ ได้นอนอยู่ว่าคืนนี้ อ๋อ นอนเต็มอิ่มอยู่ นอนเต็มอิ่มอยู่เนาะ โอ้ย มาถ่ายคลิปแกะเนาะ โอ้ นอนน้อยหนึ่ง เพิ่นเนี่ย เพิ่นตดแต่บ่อย ตกใจ เออ นอนอยู่กับนั่ง ไป ไปพอดีนี่ แล้วนี่ สามอันนี่ คนละอันเลย มา มา คนละอัน โอ้โห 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 มือหนึ่งถือกล่อง มือหนึ่งถือกระสอบ โอ้ย น้อง แล้ว แล้วไปสองกองเลยเนาะ สองกองกับอีกครึ่ง เดี๋ยวสิพาไปเบิ่งเขาพี่น้อง ดี๋ยวสิพาไปเบิ่งข้าวเนาะ ได้จักสอบ บ่แม่นเวลาถ่ายรูปบ่ ป้า พี่น้องเอ้ย ข้าว มาเบิ่ง มาเบิ่ง ได้ส่ำใด หลายส่ำใด ป้า สิโท 200 ปลายสอบเลยเด้นี่ โอ้ สามสี่คนพี่น้อง บัดนี้คนง่ายอยู่ มันบ่ได้ข้ามห้วยเด้ แต่แบกนี่ก็เมื่อยหลายเติบเนาะ เพื่อสิแบกมาได้ปานนี้ก็พี่น้องเอ้ย ซอยกัน คนละสอบสองสอบ 200 เฉลี่ยใส่คนละ 10 สอบ 10 กว่าสอบ บ่จัก ทีมงานเฮาซอยกันแบกเนาะ ทีมงานตังหล่างเด้มาหลายกว่าหมู่นี่ ยามพ่นข้าวนี่เห็นแต่ทีมงานตังหล่างนี่มาเบิดเด้นี่ ได้ 200 กว่าสอบเลยเนาะพี่น้องเอ้ย พี่เบิ่ง เดี๋ยวมาเบิ่งเบื้อง เป็นกองอยู่พี่น้องเอ้ย ข้าว 200 สอบเนาะ ว้า ข้าวบ่าวดอนพี่น้อง 200 กว่าสอบ เอ้ย ยังอยู่พี่น้อง ได้ประมาณ 300 กว่า เกือบ 400 พู้นบ่จัก ฟังเบิ่งเนาะ แต่นี่ก็สิพักก่อน พักก่อนบ่หรือต่อเลย คันต่อเลยก็ย้ายรถเนาะพี่น้อง ก็ถ่าย้ายรถก่อนจังสิได้พ่นต่อ ไปพี่น้อง เดี๋ยวมาถ่าเบิ่ง สิพักก่อนบ่ เปิดอยู่วะ เปิดตัวเอาหน้าออก เอา มันบ่ได้พดแต่ว่า ค่อยๆ มืออันหนึ่ง แล้วก็หยุด ตอนนี้พัก กะหน่อยกะตายกัน พักเบรกคราวหนึ่งเนาะ ย้ายรถ ใส่มึงมันเป็นหยัง อาน้ำ คันเปิดมันสิอันนั้นบ่ มันสิแบบ มันสิโฟดขึ้นมาบ่ เออ มันเป็นหยัง มันสิเป็นหยังอะ ตุ้มใส่ เออ มันก็ปิดเลย เปิดเลย กูจะว่าเฮ็ดคือมันสิแตกแฮงนี่เฮ้ย โอ้ โอ้ย ขัวมึงเอ้ย เห็นบ่ล่ะ คันกูหา คันว่ามันโฟดมากอะ กูคือเก่า มาเสียกู กูอยู่ละจ้ะ อันกูว่ามันสิเป็นอิหยัง มันเป็นหยังเขาก็ โอ้ย หาขัวมึงเอ้ย กูหา แนวนั้น มันสิเติม เกิด เอ้ย คันบ่เอาแนวอันนั้นมาอันนึง เกิดแถวกูนี่ หูมันน้อย บ่สิกะ โอ้ย มันปิด เติมน้อยเดียวหนึ่งเนาะ คิดว่าสิเติมหลาย เติมน้ำมันพี่น้อง นี่ เอากองนี้ได้สองกองติดกันนี่บัดนี้ ถ่าจะหน่อยเนาะ พักคราวหนึ่ง ก็สิพ่นต่อ สองไหน สองจอก ไปพี่น้อง จะน้อยพ่นต่อเนาะ พ่อไม่ใช่ปากที่ยืน เอายกข้อเลยปาก พี่น้องเอ้ย นี่มาได้เขาจริงครับ ก้มหัวพ่อ งูโตบักใหญ่มันหนึ่งเนาะ โอ้ย ของพ่อเบิ่ง ของพ่อเบิ่งเอา 2 เมตร โอ้ 2 เมตรปลาย นี่เดินจับต้นจูดินนั่น มัดมันอยู่ซื่อบื้อนะ อัน 2 เมตรปลาย แม่นบ่ เป็นปืนมันคือเป็นฮูจุ่มฟงเนี่ย กระสุนเลย กระสุนครับ 10 เซน 15 เซน เออ อย่าบิดเด้อ กูยังทำหัว สอดกุดเนาะ มันตีงเหรอ ปลา คันส่วนสิบ่เต็มหม้อบ่เฮ้ย สีนมัน นี่ผู้สาว สาวถือดิ ยุ่งสมันแลนตาย โอ้ย ทำแทกแว่นคนตาย ผู้ใหญ่ 2 เมตรปลาย 2 เมตรปลาย พอยัง 3 เมตรเนี่ย โอ้ บ่แม่นเนาะ ผมบ่รู้ อะไรผู้สาว บ่ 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 หันทางหลังหัน เฮ้ย เฮ็ดจั่งใด๋ เขาคือบ่ย่านว่ากูนี่แล่นรถตายแล้วกู เฮ็ดเข่าอีกเด้ เออ ก่อนเบิ่งหะ ไม่กองเข่าตีเอาหญ้านี่ โอ้ มันก็ถ่ายต้องเฟซนี่ พระ พระ บ่วงละกะบาดแล้วหะ เอาตอกมัด เอาตอกมัดจะคือ กองจะได้ งูยัง งูสิง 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 โอ้ สิงแมง สิงโยง ได้หอย ได้หอยสิงวะนี่ สิงพ่อสิงแมง ไอ้อู้ยไปบ้างอู้ ต้มซั่ว ต้มซั่ว กินดีกว่า เดี๋ยวตัวนี้อันนี้สั่นในห้างเดี๋ยว โอ้ย ก็เบิ่งไปตามแผนนั่นแหละ ไปยัง ย่านวะ แล้วกูย่านวะ เท่าย่าน ครับ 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 เราเห็นบ่ได้กิน ดอกไม้ในกองตัวไหน เออ บายตัวนั้นใหญ่อย่างนี้เนาะ กูว่ากะบายกู เพราะมันตายก็เป็นอันบายอยู่มันหัก อย่าแย่งจนจะอะไรก่อน เขายิงนัดเดียวโป้งเขานัดเดียว โอ้ย ปัญญาอ่อนนะพวกนี้ นะอาจารย์เลียไหม มันแนวนี้เดี๋ยวมันใหญ่เลยเนาะ มันเฒ่าแล้วบ่จัก คันแม่นคนก็ดี แบบมันใหญ่แฮงหั่นนะ ยาบๆ เนาะ อายุมันใหญ่ อายุมันถึง เห็นแต่เขาหว่านขึ้นหว่านขึ้น แล้วคนเฮาบ่เห็นว่าไผจ่อยลงเลยเด้อ ห้อย มีแต่ขี้โพดหน่อย หม้อสิตายก็จ่อยคือกันแหละ โอ้ งูสิงพี่น้อง แข็งอีกกระดูกมันเป็นคมเป็นคมอยู่ ไปพ่นเขาต่อเฮาบัดนี้ ลุยต่อ แบกต่อ เริ่มสตาร์ทเครื่องแล้วพี่น้อง เดี๋ยวลุยต่ออีกรอบหนึ่งเนาะ เดี๋ยวมาถ่าเบิ่ง จบงานนี่สิได้จักกระสอบพี่น้อง ประมาณ 300 ปลายนี่แหละเนาะ กะไว้เนาะพี่น้อง ก็ลองเดากันมาเบิ่ง พี่น้อง ตอนนี้ก็เหลือกองสุดท้ายเนาะพี่น้อง เหลือน้อยหนึ่ง ฮู้ เมื่อยคัก สี่กองพี่น้องเอ้ย พากันเริ่มเมื่อยได้บัดนี้ เริ่มแผ่วแล้วผู้ใดก็ดี กองสุดท้ายพี่น้อง เหลือน้อยหนึ่ง เดี๋ยวก็แล้ว ทีมงานเฮาก็แบกพี่น้อง เหลือส่ำนี้แหละ ไป เดี๋ยวมาถ่าเบิ่งตอนแล้วพุ้นแหละพี่น้อง บัดนี้ ว่าสิได้จักสอบเนาะ ได้ 200 ปลาย 300 แล้วบ่จัก เฟืองกองใหญ่แฮงพี่น้องเอ้ย โอ้ย สิโต กองเฟือง ไป สิแล้วแหละ โอ้ย พี่น้องเอ้ย แดดก็พอแดดเนาะ พี่น้อง ตอนนี้ก็พอดีเรียบแล้วเรียบร้อยเนาะ พอดีแล้วเบิดสี่กอง ป๊าด ทีโต แล้วบัดนี้ ไปติ พี่น้อง กองเฟืองกองบักใหญ่ไว้เลย เดี๋ยวมาถ่าเบิ่งพี่น้อง ว่าไปนับเบิ่งว่าได้จักกระสอบ เถิงอยู่บ่เนาะ 400 ปลาย สิฮอด 400 อยู่บ่ พี่น้อง ตอนนี้ก็พ่นแล้วเรียบร้อยเลยเนาะ แล้วเรียบร้อย ได้จักสอบไหมดอน กะว่าได้เท่าไหร่ เฮ้ย 300 300 ปลายเนาะ เฮาบ่ทันได้นับเนาะพี่น้อง เลยบ่ฮู้ว่าได้จักสอบ ได้ประมาณ 300 ปลาย มาพี่เบิ่งใส่แค่นึงอะ 340-50 นี่แหละ คันบ่กาย ไปพี่น้อง บัดนี้ก็เจ้าก็สิพากันไปหากินข้าวเนาะ อันนี้ข้าวก็เอาไว้อยู่ เดี๋ยวสิพาย่างไปเบิ่งว่ามันได้หลายส่ำใด ได้หลายคักพี่น้องเอ้ย 300 กว่าสอบนี่แหละมั้ง ปลา กองบักใหญ่มันนี่ ปลาที่โต ขนมื้อแลงนี่ซ้ำสิขนเนาะ เพื่อขนเบิดนี่ ไปพี่น้อง เดี๋ยวไปหากินข้าวอยู่พุ้นเนาะ เจ้าเฮ็ดกิน เฮ็ดของกิน บ่ฮู้ว่าเขาเฮ็ดหยังกินทางนะ พุ้นพี่น้อง ย่างไป คนก็ประมาณ 20 ปลายเนาะ 20 ปลายคน ก็หลายเติบพี่น้อง คันคนบ่หลายแฮ่งสิเมื่อยเนาะ อันนี้ว่ามีแต่ผู้ชายมาแบกข้าว พวกมาแบกข้าวนี่ มาแบกข้าวโดยเฉพาะนี่ก็หลาย ไปพี่น้องเอ้ย แล้วก็สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แหละเนาะ ขอบคุณขอบใจ FC เบิดสู่ผู้สู่คนเด้อพี่น้อง ที่เข้ามาติดตามรับชมจนจบคลิป ฝากกดไลค์กดแชร์กดติดตามเพื่อเป็นกำลังใจเนาะพี่น้อง สำหรับคลิปนี้ก็ขอตัวลาไปก่อนเด้อ ขอกล่าวคำว่าสบายดีพี่น้อง บ๊ายบาย